살다 보면 혼자가 좋을 때도 있다. 세상이라는 거친 바다를 항해하다 보면 어느덧 등 뒤에 짊어진 인연의 짐들이 나를 짓누를 때가 있습니다. 누군가의 부모로, 누군가의 자식으로, 혹은 누군가의 벗으로 살아오며 정작 나 자신의 숨소리는 잊고 산 세월이 참으로 길었을 것입니다. 사람들 사이의 소음이 파도처럼 밀려와 귀를 막아도 지워지지 않는 피로가 영혼의 바닥에 층층이 쌓일 때 비로소 우리는 홀로 있음을 간절히 갈망하게 됩니다. 이것은 도망치고 싶은 나약함이 아니라 온전한 나로 다시 태어나고 싶은 생명, 본연의 몸부림이라 할 수 있습니다. 오늘 이 자리는 그대에게 허락된 고요의 숲입니다. 혼자가 되는 것이 세상으로부터 버려지는 것이 아니라 오히려 나를 온전하게 채우는 가장 거룩한 축복임을 깨닫는 시간으로 나아가려 합니다. 마음의 문을 잠시 닫고 내면의 깊은 울림에 귀를 기울여 보십시오. 일부 혼자 있는 시간이 필요하다. 우리는 평생을 타인의 기분을 살피고 그들의 기대에 부응하려 애쓰며 살아오지 않았습니까? 식탁 앞에 앉아 마주보는 얼굴이 반가우면서도 문득 그 시선이 보이지 않는 족쇄처럼 느껴져 숨이 막히던 순간이 있었을 것입니다. 애써 웃음을 지어 보이고 상대방이 무안하지 않도록 적당한 말을 찾아내려 머리를 굴리며 마음의 기력을 다 소진하고 나면 집으로 돌아오는 길은 밤의 어둠보다 더 깊은 공허함에 잠기게 됩니다. 그대는 왜 그토록 타인의 빈틈을 메우려 스스로를 깎아내야만 했습니까? 함께 있을 때 도리어 사무치게 외로웠던 그 이상한 경험은 그대의 영혼이 이미 혼자만의 시간을 간절히 부르고 있었다는 명확한 증거입니다. 사람들은 혼자 있는 것을 쓸쓸함이라 말하고 함께 있는 것을 화목함이라 부르지만 뿌리가 깊은 나무는 홀로 서 있을 때 비로소 하늘을 온전히 우러러 볼 수 있는 법입니다. 진흙탕 물을 맑게 하려 손을 저으면 저을수록 그 물은 더욱 흐려져 바닥을 볼 수 없게 됩니다. 그저 가만히 아무것도 하지 않고 가만히 두었을 때 비로소 오물은 가라앉고 맑은 수면이 떠오르는 이치를 잊지 마십시오. 우리네 삶도 이와 같아서 복잡하게 얽힌 인연의 실타래를 풀려 애쓰기보다는 잠시 그 손을 놓고 홀로 고요를 마주하는 결단이 필요합니다. 남을 위해 끓이던 차 한 잔을 오직 나만을 위해 우려내는 시간이 절실합니다. 타인의 비위를 맞추느라 굽혔던 허리를 펴고 그저 내가 숨 쉬고 있다는 사실 하나에만 집중해 보십시오. 과거 어느 마을에 평생을 남의 집 일을 도우며 칭찬받기 위해 몸을 사리지 않던 한 사내가 있었습니다. 그는 마을에서 가장 부지런한 사람이라 불렸지만 정작 자기 집 마당에 핀 꽃이 무슨 색인지조차 모르고 살았습니다. 어느 날 몸이 고단하여 홀로 방 안에 누워있게 되자 사내는 비로소 창밖의 새소리를 듣고 바람의 감촉을 느끼며 눈물을 흘렸습니다. 내가 나를 위해 존재하지 않는다면 세상 그 어떤 칭송도 빈 껍데기에 불과함을 깨달은 것입니다. 지난 세월 동안 그대는 충분히 타인에게 헌신했습니다. 이제는 그 헌신의 방향을 나 자신에게로 돌려야 할 때입니다. 혼자 있는 시간은 나를 가두는 차가운 벽이 아니라 내가 진정 누구인지, 내가 무엇을 할 때 진정으로 평온한지를 일깨워주는 거울이 될 것입니다. 시끄러운 시장통에서 벗어나 고요한 산길을 걷듯 마음속의 소음을 하나씩 꺼보십시오. 타인이 던진 무심한 말 한마디를 되새기며 밤을 지새우던 습관을 버리고 나의 숨결이 폐부 깊숙이 들어왔다 나가는 리듬에만 몰입해 보십시오. 비로소 혼자가 되었을 때 그대는 비어있는 것이 아니라 비로소 나라는 존재의 충만함으로 꽉 차게 될 것입니다. 2부 혼자여야 나를 돌아볼 수 있다. 세상의 소란함이 잦아들고 방 안의 시계 소리만이 선명해질 때 비로소 우리는 잊고 지냈던 자신과 마주하게 됩니다. 남들이 바라는 나로 살기 위해 얼마나 많은 가면을 겹겹이 쓰고 있었습니까? 타인의 비위를 맞추고
그들의 기대를 저버리지 않으려 애쓰는 동안 정작 내 마음이 어떤 상처를 입었는지, 어떤 색으로 타들어가고 있었는지는 살피지 못했습니다. 마치 흙탕물이 가득 찬 그릇을 계속 흔들어대는 것과 같습니다. 그릇을 흔드는 손길이 멈추지 않는 한 우리는 그 물 속에 무엇이 들어있는지 결코 알 수 없습니다. 오직 혼자가 되어 그 흔들림을 멈출 때에만 부유하던 흙먼지가 바닥으로 가라앉고 맑은 물 위에 비친 나의 본래 얼굴을 볼 수 있는 법입니다. 인생의 긴 여정을 지나오며 우리는 참으로 많은 말을 쏟아냈습니다. 하지만 그 말들 중에 진정으로 나를 위한 말은 몇 마디나 되었습니까? 남을 가르치려 하고, 남을 설득하려 하고, 혹은 남에게 인정받으려 뱉었던 수많은 말들이 오히려 나의 영혼을 공허하게 만들지는 않았는지 돌아보아야 합니다. 진정한 성찰은 침묵 속에서 꽃을 피웁니다. 아무도 나를 지켜보지 않는 시간, 그 적막한 어둠 속에서만 비로소 우리는 정직해질 수 있습니다. 과거 어느 지혜로운 이가 길을 가다 맑은 연못을 보았습니다. 그는 연못에 비친 자신의 모습을 보려 했으나 지나가는 바람이 수면을 흔들어 아무것도 볼 수 없었습니다. 그는 바람이 멈추기를 기다리며 며칠을 그 자리에 앉아 있었습니다. 드디어 바람이 잦아들고 수면이 거울처럼 매끄러워졌을 때 그는 비로소 평생을 함께 해왔으면서도 낯설었던 자신의 눈빛을 발견했습니다. 그 눈빛 속에는 슬픔도 있었고 후회도 있었으며 그 모든 것을 이겨낸 대견함도 함께 서려 있었습니다. 그대는 언제 마지막으로 자신의 눈을 깊이 들여다보았습니까? 혼자 있는 시간은 결코 버려진 시간이 아닙니다. 그것은 밖으로만 향해 있던 마음의 눈을 안으로 돌려 내면의 성전을 수리하는 거룩한 시간입니다. 삶의 후반전을 지나며 내가 맺어온 인연들이 혹여 나를 갉아먹고 있지는 않았는지, 내가 옳다고 믿어왔던 신념들이 오히려 나를 가두는 감옥이 되지는 않았는지 홀로 서서 냉정하게 물어보아야 합니다. 이 질문에 답할 수 있을 때 그대는 비로소 타인의 기준이 아닌 나만의 속도로 걷기 시작할 것입니다. 남들이 빨리 간다고 해서 조급해할 필요도 없고 남들이 멈췄다고 해서 불안해할 이유도 없습니다. 내면의 목소리가 들리기 시작하면 세상의 풍파는 그저 지나가는 바람일 뿐임을 깨닫게 됩니다. 혼자됨을 두려워하지 마십시오. 고독은 나를 외롭게 만드는 칼날이 아니라 나의 불필요한 껍질을 깎아내어 보석 같은 본성을 드러나게 하는 조각칼입니다. 오늘 밤 모든 불을 끄고 홀로 앉아 보십시오. 그 고요한 어둠이 그대를 포근하게 감싸 안을 때 비로소 그대는 가장 귀한 손님인 자기 자신을 환대하게 될 것입니다. 그대의 성찰이 깊어질수록 삶의 향기는 더욱 진해지고 마음의 평화는 강물처럼 깊게 흐를 것입니다. 3부 외로움과 고독은 다르다. 사람들은 흔히 혼자 있는 상태를 보며 외롭다고 말하지만 그것은 고독의 참된 의미를 알지 못하기 때문입니다. 외로움은 타인이 없어서 느끼는 결핍의 고통이지만 고독은 나 자신과 함께 있는 충만함의 즐거움입니다. 우리는 군중 속에서도 얼마든지 외로울 수 있으며 화려한 잔치 끝에 찾아오는 공허함을 누구나 한 번쯤은 겪어보지 않았습니까? 그것은 내 마음의 뿌리가 타인의 시선과 인정에 닿아 있기 때문이며 밖에서 채우려 하면 할수록 갈증은 더욱 깊어질 뿐입니다. 진정한 지혜는 이 외로움을 고독으로 승화시키는 데서 시작됩니다. 외로움이 나를 갉아먹는 칼날이라면 고독은 나를 빚어내는 정수와 같습니다. 인생의 긴 여정에서 우리가 마주하는 수많은 관계는 결국 잠시 머물다 가는 구름과 같아서 영원히 붙잡아 둘 수 없습니다. 그런데도 우리는 왜 그토록 타인의 빈자리에 전전긍긍하며 스스로를 초라하게 만들고 있습니까? 심리학적인 통찰로 보아도 홀로 서지 못하는 사람은 타인에게 의존하게 되고 그 의존은 필연적으로 실망과 원망을 낳게 마련입니다. 반면 고독을 즐길 줄 아는 사람은
타인이 곁에 있으면 그 존재를 온전히 축복하고 타인이 떠나가면 그 빈자리를 자신의 내면으로 채웁니다. 과거 숲속에서 홀로 수행하던 한 수행자가 있었습니다. 지나가던 나그네가 그에게 왜 이리 외롭게 사느냐고 묻자 수행자는 미소를 지으며 대답했습니다. 나는 내 마음속에 수많은 생각과 대화하느라 한순간도 지루할 틈이 없소. 오히려 당신은 밖에서만 길을 찾느라 정작 자신과는 한마디도 나누지 못하고 있으니 누가 더 외로운 사람입니까? 이 일화처럼 고독은 내면의 목소리에 귀를 기울이는 대화의 시간입니다. 삶의 후반전에 들어서며 느끼는 공허함은 사실 더 이상 밖을 보지 말고 안을 보라는 영혼의 신호입니다. 외로움이라는 거친 껍질을 벗겨내면 그 안에는 누구에게도 침범받지 않는 단단한 평화의 알맹이가 들어 있습니다. 그대는 이제 그 알맹이를 꺼내어 마주할 준비를 해야 합니다. 타인의 목소리가 사라진 자리에 비로소 들리기 시작하는 나직하고도 장엄한 내면의 울림에 집중해 보십시오. 슬픔으로 얼룩진 외로움의 눈물을 닦아내고 그 자리에 고독의 맑은 향기를 채워 넣어야 합니다. 이러한 관점의 전환이 일어날 때 세상이 정해놓은 불행의 기준은 더 이상 그대에게 아무런 힘을 쓰지 못합니다. 혼자라는 사실이 더 이상 부끄러움이나 처량함이 아닌 자유와 해방의 다른 이름임을 가슴 깊이 새겨야 합니다. 고독의 깊은 샘물에서 길어올린 지혜는 그대의 삶을 흔들리지 않는 바위처럼 단단하게 만들어줄 것입니다. 그렇게 외로움을 고독으로 바꾸어 나갈 때 비로소 우리는 진정한 평온의 문턱에 서게 됩니다. 4부 혼자만의 평화가 있다. 인간의 삶에서 진정한 평화는 시끄러운 시장터에서 벗어난 뒤에야 찾아오는 것이 아니라 내 마음의 소란함을 잠재울 때 비로소 시작됩니다. 혼자만의 평화는 남의 시선을 의식하며 쌓아 올린 가짜 성벽을 허물고 날 것 그대로의 나와 마주하는 용기에서 비롯됩니다. 지난 세월 동안 우리는 얼마나 많은 소음 속에서 길을 잃었습니까? 끊임없이 울려대는 기계음과 누군가의 날 선 비난, 혹은 화려한 세상이 던지는 유혹들이 우리의 영혼을 밖으로만 불러냈습니다. 하지만 그 모든 소음이 잦아든 고요한 방 안에서 나 홀로 차 한 잔을 마시는 시간의 무게는 그 어떤 금은 보화보다 무겁고도 소중한 가치를 지닙니다. 혼자만의 평화가 주는 가장 큰 선물은 더 이상 타인과 나를 비교하지 않는 자유로운 마음입니다. 남들은 어디를 가고 무엇을 먹으며 어떤 높은 자리에 올랐다는 소식에 흔들리지 않는 단단한 마음입니다. 누구의 간섭도 받지 않고 내가 원하는 속도로 숨을 쉬며 내 발등을 타고 흐르는 오후 햇살의 온기를 온전히 느끼는 것. 그것이 바로 우리가 그토록 찾아 헤매던 낙원의 실체가 아니겠습니까? 심리학적으로 보아도 인간은 타인과 함께 있을 때 뇌의 상당 부분을 사회적 신호를 해석하는 데 소모합니다. 상대의 표정을 살피고 말의 숨은 의도를 파악하느라 정작 자신을 돌볼 에너지를 다 써버리는 것입니다. 그러나 홀로 있을 때 우리의 정신은 비로소 깊은 휴식을 얻고 내면의 창조적인 통찰을 길러낼 여유를 갖게 됩니다. 과거 어느 깊은 산 속에 아무것도 가진 것 없이 낡은 오두막에 머물던 한 지혜로운 이가 있었습니다. 그는 아침마다 숲을 거닐며 이름 없는 풀꽃과 대화하고 저녁이면 지는 노을을 바라보며 깊은 침묵에 잠겼습니다. 지나가던 이들이 그에게 물었습니다. 이토록 외롭고 적막한 곳에서 도대체 무슨 재미로 사십니까? 그는 그저 자애로운 미소를 지으며 대답했습니다. 나는 매일 아침 세상에서 가장 장엄한 일출의 무대를 감상하고 매일 밤 가장 깊고 고요한 평화의 바다에 잠깁니다. 그대들도 이 고요한 오두막 하나쯤은 가슴 속에 품고 살아야 합니다. 이 말처럼 평화는 외부의 환경이 아니라 내가 머무는 마음의 상태입니다. 혼자 있을 때 느끼는 이 평온함은 누가 가져다주는 선물이 아니라 내 안의 해묵은
번뇌를 하나씩 내려놓을 때 자연스럽게 떠오르는 새벽달과 같습니다. 우리는 그동안 너무 많은 것을 손에 쥐려고만 애쓰며 살아왔습니다. 더 좋은 평판, 더 많은 재물, 더 넓은 인맥이 나를 안전하게 지켜줄 것이라 믿었습니다. 하지만 정작 나를 지켜주는 것은 아무것도 쥐지 않은 빈손으로도 충분히 평온할 수 있다는 깨달음입니다. 혼자만의 방에서 책장을 넘기는 나직한 소리, 보글보글 물이 끓어오르는 소리, 창밖을 스치는 바람의 가냘픈 소리에 온전히 몰입해 보십시오. 그 사소하고도 소박한 순간들이 모여 삶의 거대한 평온을 이룹니다. 타인이 정해준 행복의 문법을 과감히 버리고 나만의 평화로운 문장을 묵묵히 써내려가야 합니다. 그것은 세상을 등지는 고립이 아니라 세상의 풍파로부터 나를 온전하게 보호하는 가장 강력한 방패가 될 것입니다. 이렇게 혼자만의 평화에 익숙해지면 다시 복잡한 세상 밖으로 나갔을 때도 쉽게 흔들리지 않는 힘이 생깁니다. 내면의 중심이 바위처럼 잡혀 있으니 타인의 흔들림이나 무심한 말 한마디에도 그저 미소 지을 수 있게 됩니다. 혼자만의 평화는 나를 이기적으로 만드는 것이 아니라 오히려 타인을 진정으로 포용하고 사랑할 수 있는 넉넉한 여유를 만들어줍니다. 그 깊은 평온의 바다에서 우리는 비로소 인간으로서의 가장 성숙한 향기를 발산하기 시작합니다. 이제 그 향기는 더욱 깊어져 우리를 다음 단계의 지혜로 자연스럽게 이끌어갈 것입니다. 5부. 혼자 있을 줄 알아야 진짜 어른이다. 나이가 든다고 해서 모두가 저절로 어른이 되는 것은 아닙니다. 세월의 숫자가 늘어나는 것보다 훨씬 중요한 것은 내면의 기둥이 얼마나 단단하게 홀로 서 있는가 하는 점입니다. 진정한 어른은 타인의 박수갈채에 목말라 하지 않으며 누군가 나를 알아주지 않는다고 해서 서운함을 품지도 않습니다. 인생의 후반전을 지나며 우리가 깨달아야 할 가장 엄중한 사실은 결국 내 삶의 주인은 오직 나 자신뿐이라는 명확한 진리입니다. 어린 시절에는 부모의 손길을 찾고 젊은 날에는 연인과 동료의 인정을 구하며 살아왔지만 이제는 그 모든 의존의 끈을 스스로 끊어낼 줄 알아야 합니다. 혼자 있을 때 초라함을 느끼는 것이 아니라 오히려 그 시간을 통해 자신의 영혼을 정화하고 단련하는 법을 아는 사람이 진짜 어른입니다. 우리는 주변에 사람이 없으면 자신의 가치가 증발한다고 착각하며 살아왔습니다. 그래서 끊임없이 모임을 만들고 의미 없는 대화로 시간을 죽이며 누군가에게 전화를 걸어 자신의 존재를 확인받으려 애썼습니다. 하지만 그렇게 채워진 시간 뒤에 남는 것은 더 깊은 갈증과 형언할 수 없는 공허함뿐이지 않았습니까? 진짜 어른은 자신의 가치를 밖에서 찾지 않습니다. 깊은 산속에 홀로 핀 난초가 누가 보아주지 않아도 그윽한 향기를 내뿜듯 홀로 있을 때 비로소 뿜어져 나오는 인격의 향기가 있어야 합니다. 과거 어느 부유한 상인이 노년에 이르러 깨달음을 얻기 위해 스승을 찾아갔습니다. 그는 자신이 일궈온 재산과 명성, 그리고 자식들에 대한 자랑을 늘어놓으며 자신의 위대함을 과시했습니다. 스승은 그저 말없이 빈 찻잔에 차를 계속 따랐고 찻잔이 넘쳐 흐르자 상인은 당황하며 소리쳤습니다. 찻잔이 가득 찼는데 왜 멈추지 않으십니까? 스승이 대답했습니다. 그대의 마음이 이 찻잔과 같아 타인의 인정과 세상의 소유로 가득 차 있으니 내가 줄 지혜가 들어갈 틈이 없구려. 상인은 그제야 깨달았습니다. 남에게 보여주기 위한 삶은 결국 넘쳐버린 찬물처럼 허망한 것임을 말입니다. 어른이 된다는 것은 내 마음의 찻잔을 스스로 비우고 그 빈자리를 오직 나만의 고요함으로 채우는 과정입니다. 자식에게 기대를 걸고 친구에게 위로를 갈구하는 마음을 이제는 내려놓아야 합니다. 내가 나를 위로하지 못하는데 누가 나를 진심으로 위로해 줄 수 있겠습니까? 내가 나를 사랑하지 못하는데 누가 나를 온전히 존중해 줄 수 있겠습니까? 혼자 있는 시간은 나약한 자에게는 지옥과 같지만
지혜로운 자에게는 천국과 같은 기쁨을 줍니다. 그 기쁨은 내면의 근육이 단단해질 때 비로소 느껴지는 묵직한 환희입니다. 남의 시선이라는 감옥에서 걸어나와 오직 나 자신의 등불을 밝히고 묵묵히 걸어가는 뒷모습이야말로 세상에서 가장 아름다운 어른의 모습입니다. 우리는 이제 타인에게 괜찮으냐고 묻기 전에 자신에게 먼저 물어야 합니다. 나는 지금 이대로 충분히 평온한가? 나는 홀로 있어도 온전하게 당당한가? 이 질문에 미소로 답할 수 있을 때 우리는 비로소 생의 참된 의미를 깨닫는 성숙의 문을 열게 됩니다. 홀로 서 있는 나무가 숲을 이루고 홀로 깊은 강물이 바다를 향해 나아가는 법입니다. 이처럼 단단한 홀로 있음은 우리를 삶의 다음 장인 진정한 편안함으로 안내할 것입니다. 6부 혼자가 편할 때가 온다. 살다 보면 어느덧 북적이는 잔칫집의 소음보다 창가에 비치는 고요한 달빛이 더 그리워지는 때가 옵니다. 그것은 사람이 싫어서가 아니라 사람들 사이에서 나를 증명하려 애쓰는 일이 이제는 참으로 고단하게 느껴지기 때문입니다. 지난 세월 동안 우리는 홀로 있는 것이 뒤처지는 것처럼 보일까봐 억지로 약속을 잡고 마음에도 없는 웃음을 지으며 자리를 지키기도 했습니다. 하지만 인생의 긴 여정을 지나오며 깨닫게 되는 것은 누군가와 함께해서 얻는 찰나의 즐거움보다 나 홀로 평온할 때 느끼는 깊이가 훨씬 소중하다는 사실입니다. 남들의 기준에 나를 맞추지 않아도 되고 적당한 화제거리를 찾아내려 머리를 굴릴 필요도 없는 이 자유로움은 삶이 우리에게 주는 아주 특별한 선물입니다. 그대는 지금 그 선물을 온전히 누릴 수 있는 축복의 시간을 지나고 있습니다. 왜 우리는 그토록 혼자가 되는 것을 두려워했을까요? 사실 우리가 두려워했던 것은 혼자 있는 상태가 아니라 내면의 적막함을 마주할 용기가 없었기 때문입니다. 이제는 그 적막함조차 정겨운 친구처럼 느껴지지 않습니까? 텅 빈 방 안이 더 이상 외로운 감옥이 아니라 나의 생각이 마음껏 날개짓할 수 있는 광활한 들판으로 보이기 시작합니다. 이것은 고립이 아니라 나라는 존재가 하나의 완벽한 세계를 이룬 것입니다. 과거 어느 숲속의 은자가 자신을 찾아온 왕에게 이렇게 말했습니다. 왕이시여, 당신은 수천 명의 신하를 거느리고도 반역을 두려워하며 밤잠을 설치지만 나는 홀로 있어도 나 자신을 배신하지 않으니 이보다 더 편안할 수 있겠습니까? 이 말처럼 나 자신과 화해하고 나와 단둘이 있는 시간이 세상에서 가장 편안해질 때 우리는 비로소 어떤 풍파에도 꺾이지 않는 단단한 뿌리를 갖게 됩니다. 억지로 사람을 만나 에너지를 소모하기보다는 좋아하는 책 한 권을 읽거나 정성껏 가꾼 화초를 들여다보는 일이 훨씬 더 큰 위안을 줍니다. 그것은 이기심이 아니라 한정된 생의 에너지를 가장 가치 있는 곳에 쓰려는 영혼의 결단입니다. 남들이 나를 어떻게 생각할까 고민하던 시간을 거두어 내가 지금 무엇을 원하는가에 집중하는 삶은 참으로 담백합니다. 비로소 혼자가 편해지는 이 시기는 인생이라는 농사가 잘 익어 수확을 앞둔 황금빛 들판과 같습니다. 이제는 억지로 문을 열어두고 손님을 기다리지 마십시오. 스스로가 내뿜는 평온의 향기에 취해 그저 머무는 것만으로도 충분한 한 시절이 도래한 것입니다. 이 편안함은 그대를 더욱 깊은 통찰로 안내할 것이며 삶의 모든 인연이 결국은 나를 완성하기 위한 과정이었음을 알게 해줄 것입니다. 고요히 머무는 이 시간이 그대 인생에서 가장 우아하고 품격 있는 여정이 되고 있습니다. 이 편안함의 물결을 따라가다 보면 우리는 마지막 진실에 도달하게 될 것입니다. 7부 혼자도 괜찮다. 그것도 삶이다. 인생이라는 긴 길을 걸어오며 우리는 참으로 많은 것을 얻으려 애썼고 또 많은 것을 잃으며 아파했습니다. 함께 웃던 이들이 하나둘 떠나가고 왁자지껄하던 집안에 정적이 내려앉을 때 우리는 비로소 생의 본질적인 진실과 마주하게 됩니다.
혼자라는 사실이 혹여 나를 초라하게 만드는 것은 아닌지, 남겨진 삶이 그저 쓸쓸한 뒷모습일 뿐인지 고뇌하며 밤을 지새우기도 합니다. 하지만 고개를 들어 산천을 보십시오. 나무들은 제각기 떨어져 서 있어도 그 뿌리는 땅속 깊은 곳에서 서로를 묵묵히 응원하며 거대한 숲을 이룹니다. 홀로 서 있다는 것은 세상으로부터 단절된 고립이 아니라 온전한 나로서 존재하며 세상과 당당히 마주하는 가장 정직한 자세입니다. 우리는 태어날 때 홀로 왔으며 이 여정을 마칠 때 또한 누구의 손도 빌리지 않고 홀로 떠나가게 됩니다. 그 시작과 끝 사이의 시간 또한 수많은 인연과 섞여 있는 듯 보이지만 본질적으로는 나만의 길을 걷는 숭고한 과정입니다. 혼자여도 괜찮습니다. 그것이야말로 삶의 가장 진실하고도 아름다운 풍경이기 때문입니다. 심리학적으로 보아도 인간의 가장 높은 정신적 경지는 타인의 존재의 유무와 상관없이 스스로 평온을 유지하는 자기 통합의 상태라고 합니다. 이제 그대는 누군가에게 의지하여 행복을 구걸하던 가난한 마음을 버리고 내면의 풍요로움을 만끽하는 진정한 부자가 되었습니다. 과거 한 노년의 여행자가 끝없는 사막을 홀로 걷고 있었습니다. 길을 잃은 것이 아니냐고 묻는 이들에게 그는 온화한 미소를 지으며 대답했습니다. 나는 길을 잃은 것이 아니라 비로소 나 자신에게로 가는 길을 찾은 것이오. 함께 갈 때는 앞사람의 등만 보였지만 홀로 서니 비로소 밤하늘의 무수한 별과 발밑의 고운 모래가 보이기 시작했다오. 이 여행자의 고백처럼 혼자가 되었을 때 비로소 우리는 삶의 세세한 무늬들을 발견하게 됩니다. 남들의 눈치를 보느라 보지 못했던 내 마음의 상처를 어루만지고 세상의 소음에 묻혔던 내 영혼의 고귀한 노래를 듣게 됩니다. 지나온 세월이 헛되지 않았음을, 그 모든 만남과 헤어짐이 결국 지금의 단단한 나를 만들기 위한 축복이었음을 믿으십시오. 인생의 후반전에서 만나는 고독은 신이 우리에게 준 마지막 휴식이자 진정한 자아로 돌아오라는 초대장입니다. 이제는 외로움이라는 단어를 지우고 그 자리에 고귀한 홀로 있음이라는 단어를 새겨 넣으십시오. 그대의 방의 감도는 정적은 더 이상 차가운 침묵이 아니라 세상의 모든 지혜가 숨쉬는 따스한 품이 될 것입니다. 혼자 차를 마셔도 좋고 홀로 길을 걸어도 좋습니다. 그 모든 순간순간이 바로 삶 그 자체이며 그보다 더 완벽한 순간은 없습니다. 억지로 인연을 맺으려 마음을 소모하지 말고 흐르는 물처럼 자연스럽게 다가오는 것을 맞이하고 떠나는 것을 보내십시오. 그대의 마음이 호수처럼 잔잔해질 때 세상의 모든 이치가 그 수면 위로 선명하게 비칠 것입니다. 지난날의 후회도 미래에 대한 불안도 지금 이 순간의 고요함 속에서는 아무런 힘을 쓰지 못합니다. 그대는 이미 충분히 훌륭하게 살아왔고 지금 이 모습 그대로도 충분히 고귀합니다. 홀로 있음을 두려워하지 않는 그 당당함이 그대의 남은 여정을 가장 찬란한 금빛으로 물들일 것입니다. 스스로가 자신의 가장 좋은 벗이 되어 주십시오. 내 안의 등불을 밝혀 스스로를 비추며 묵묵히 걸어가는 그 길에 언제나 평온과 안식이 함께하기를 바랍니다. 그대의 삶에 깃든 이 고요한 평화가 온 세상으로 퍼져나가 모든 생명에게 자비의 빛이 되기를 간절히 기도합니다. 홀로여도 온전한 그 깊고 푸른 평화 속에서 진정한 자유를 누리시길 바랍니다. 그대의 모든 날이 이와 같이 평온하기를 나의 온 진심을 다해 축원합니다.